தனித்து பறந்தேன் மறைத்த முகத்திரை திறப்பாயோ திறந்து அகச்சிறை இருப்பாயோ இருந்து விருந்து இரண்டு மனம் இணைய உன் பார்வையில் හෙලෝ ලව්ලීස් කොච්චර වැස්සත් සපිබෝයි ගේම් එකේ ඉන්නේ හොඳේ උළුදු වඩේ මසාලා චායි සුක්කු ගෝපි පොල් රොටි පෑන්කේක් අග්ගල අවైలබල් හොඳේ ඔයා තම විසිට් කරේ නැත්නම් ඉතා ඉක්මනට විසිට් එකක් දාලා සපිබෝයි චායි අට් එකෙන් try කරලා බලමු thank you so much all your love and support හැමෝම පරිස්සමෙන් හොඳේ